కాశ్మీర్ మటన్ చూసిరుగా. కర్రీ ఇట్లా అయితే అయ్యింది, ఇంకొంచెం టైం పడుతుంది. ఆయనకి ఆ పూరానికి రాదు కుకింగ్. సో ఎంటర్ అయిపోయినా. ఇంకోటి ఏంటంటే ఇట్లా కొండలకి వెళ్ళిపోతాం కదా, అదేందో అర్థం కాదు, సైకిల్ చాలా ఈజీగా వెళ్ళిపోతుంది. చూస్తురా బోర్డు ఉర్దూలో ఉంది, అంటే కాశ్మీర్లో ఉర్దూ నడుస్తుంది. చూస్తురా బోర్డు ఉర్దూలో ఉంది, అంటే కాశ్మీర్లో ఉర్దూ నడుస్తుంది. జర ఉర్దూ అంటే మనం హైదరాబాదే కాబట్టి నడిచిపోతుంది. నా లాంగ్వేజ్ సేమ్ ఉంటుంది కాబట్టి సేమ్ వచ్చేస్తుంది. జర తిరగడం వల్ల ఏమైపోయిందంటే ఈ గుజరాత్ రాజస్థాన్ ఈ నార్త్లో హిందీ వచ్చేసింది. రోజు హైదరాబాద్లో ఉండే హిందీ వేరు కదా. చూస్తురా పక్కకి కింద ఎట్లున్నదో. ఇప్పుడు నా ముందర బస్ స్టాండ్లో వచ్చేసింది. మళ్ళా మహారాష్ట్రలో లాస్ట్ ఇక పూణే బార్డర్లో, ఇప్పుడు మళ్ళీ ఈడొచ్చింది ముందర చూపిస్తాను. ఇట్లా ఉంది కదా ఇక టన్నల్. చిన్న టన్నల్, పెద్దగా ఏం కాదు, జస్ట్ చిన్నది ఇది అంతే. ఏదో ఈ కొండ ఉంది కదా, కొండ క్రాస్ అవ్వడానికి మాత్రమే ఇది కట్టింది ఇది. ఇంకా ఇలాంటివి చాలానే వస్తుంటాయి. సో ఎంటర్ అయిపోయినా. ఇంకోటి ఏంటంటే ఇట్లా కొండలకి వెళ్ళిపోతాం కదా, అదేందో అర్థం కాదు, సైకిల్ చాలా ఈజీగా వెళ్ళిపోతుంది. ఎఫర్ట్ ఉండదు, ఎఫర్ట్ ఎక్కువ పెట్టాల్సిన అవసరం లేదు. అది స్మూత్గా వెళ్ళిపోతుంది సార్ అసలు టర్నల్ అసలు. అయిపోయింది ఇక, చిన్నది చాలా. నేను ఇంతకంటే పూణేలో ఎంతకంటే పెద్దది పోయినుండే. మొత్తం మళ్ళా ఇంకో టన్నల్ వచ్చేసింది. నాకైతే మస్తు అనిపిస్తుంది ఫీలింగ్. అసలు ఏం చెప్పాలో అర్థం కాదు. ఈ దిక్కించేమో కోతులు ఉన్నాయి, దాంట్లో చూస్తేనే భయం వేస్తుంది. దాంట్లో దిక్కు చూడవద్దు, చూస్తే అవి ఏమంటాయి అంటే భయపడతాయి, భయపడి మన మీద పడతాయి. ఇప్పటిదాకా ఆడు సైకిల్ దాంట్లో పక్కనే తీసుకుపోయాడు, నేను వెనకాలన్నా, నా మీద పడడానికి వచ్చినాయి. దాన్ని బెదిరించిన, చూసుకొని ఉండాలి. అసలు చాలా పెద్దగా ఉంది అసలుకి. ఇంకా 200 మీటర్స్ ఉందంట. చాలా రిస్క్ అయింది. అందులో ఫ్లాట్ ఉండాలి కానీ ఎందుకు మరి, కొంచెం అప్పే ఉంది అందులో కూడా, తొక్కనికే కష్టమైంది. చాలా దూరం దాటొచ్చిన అందులోకెళ్ళి. ఒక మంచి ఫీలింగ్ ఎక్స్పీరియన్స్. సో నేను ఇక్కడ దారిల నుంచి పోతుంటే ఈ బ్రదర్ కలిసి వాటర్ అది ఇచ్చిండే. సో మనం ఎప్పుడు అనుకుంటుండే కదా, ముందర కాశ్మీర్లో ప్రాబ్లం ఉంటుంది, జమ్మూలో ప్రాబ్లం ఉంటుంది. అసలు మాట్లాడితే వాళ్ళు అట్లా లేరు. ఎంత మంచిగా ఉంటా అంటారు, అంత మంచిగా మాట్లాడుతున్నాడు. ఆయన కూడా ఒక బ్లాగర్ అంట, డాన్సర్ అంట, ఆయనకు ఒక ఛానల్ ఉందంట. कौन सा चैनल था भैया? मैं नंबर इंडियन हूँ, तो मैं बेसिकली फ्रॉम जम्मू में हूँ, डोगरा।
तो मेरे चैनल का नाम है अर्पण बेगड़ा जम्मू वाला, जो हमारी लैंग्वेज में बोलते हैं, हमारा अर्पण बेगड़ा जम्मू वाला। डोगरी लैंग्वेज, जैसे आपकी कौन सी लैंग्वेज है? तेलुगु है, जैसे हमारी डोगरी है। अच्छा, तो हमारी अभी 8 नंबर पे आ गई है भारतीय में भी। तो ముందల మాత్రం శూన్యంగా మాత్రం మస్తు ఉంది సీన్ అసలు. అది కొండల మధ్యలోకి వెళ్ళి, ఇప్పుడు ఆ కొండల మధ్యలోకి వెళ్ళి నేను పోతా, కానీ దరిద్రం ఏంటంటే ఈ లారీలు అడ్డం ఉన్నాయి, ఆ లొకేషన్ ఖరాబ్ చేసినాయి. నేను ఇటు నుంచి అయితే వస్తున్నా కానీ వెనకాల ఏందనేది పెద్దగా అబ్జర్వ్ చేయలేదు. ఒక్క ఫీలింగ్ అయితే చూడు ఎట్లా ఉంది అసలు ఆ లొకేషన్ అసలుకి. నేను అంతా అబ్జర్వ్ చేయలేదు కానీ వస్తూనే ఉన్నా. అసలు మీకు ఎట్లా కనిపిస్తుందేమో స్క్రీన్ మీద, కానీ సూపర్ కదా అసలు. ఇంకోటి ఏంటంటే ఇక్కడ సైడు మొత్తం బ్లాక్ అయింది, కానీ అక్కడ సైడ్ కొండలు వెనకాల దూరం నుంచి కానీ చూస్తుంటే స్నోఫాల్ కనబడుతుంది. స్నోఫాల్ కాదు, స్నో కొండ కనబడుతుంది మొత్తం ఇట్లా, స్నో హిల్. ఇంకా చాలా పైన ఉంది. ఆల్మోస్ట్ ఇక నేను దగ్గరికి అయితే వస్తున్నా శ్రీనగర్ పోతుంటే ఇంకా మంచి మంచి లొకేషన్స్ కనబడుతూ ఉంటాయి. కానీ ఇది మాత్రం నాకు చాలా నచ్చింది అసలు. ఆడ వైట్ కలర్ కనిపిస్తుంది కదా కొండపైన, అది ఆడ స్నోఫాల్. అది అనేది పైన హైట్లో ఉండడం వల్ల అది కరగలేకపోయింది ఇక. ఎందుకంటే కింద సైడ్ ఉండడం వల్ల ఈ కొండలన్నీ ఎండ తగిలి కరిగిపోతాయి. సో అది పైకి ఉండడం వల్ల ఒక ఎండ తగలనంత పైకి ఉంటుంది కాబట్టి వేరే ఆ అడ్డం రావడం వల్ల అవి కరగవు అన్నమాట. అట్లనే ఉన్నాయి అవి. అంటే కొంచెం ముందరికి పోయినాక ఆల్మోస్ట్ నాకు అది అట్లా కొంచెం కనిపిస్తుండొచ్చు ఏమో. మరి ఈ సీజన్లో మే కదా, ఇది కనిపించవచ్చు కనిపించకపోవచ్చు. పోయింది అది కూడా. క్యాప్సికమ్ కర్రీ చేసిన పొద్దుగాల తినకుండానే వచ్చేసినాడు అనమాట. ఇక చాలా రోజుల నుంచి ఉప్పు కారం వేసుకొనే తింటున్నా, ఉప్పు కారం నెయ్యి ఇది మాత్రం వేసుకొని తింటున్నా. ఇక నాతోనే అయితే లేదు ఉప్పు కారం తినడం, అంటే ఊకే తిన్నాను. మా ఇంట్లో కూడా గతిలే కదా తింటుండే నేను, కానీ ఇక ఈడైతే నాకు ఇక గతిలేక తిన్నా ఇక. కానీ ఇప్పుడు నాతోనే అయితే లేదు ఇక. రోజు అంటే కష్టమవుతుంది. సో ఇక కర్రీ చేసుకున్నా. నాకు ఒకటి హెల్పింగ్ కూడా ఒక పోరడు ఉన్నాడు కాబట్టి ఇద్దరం కలిసి జర పైసలు అటు ఇటు మనీ షేరింగ్ చేసుకుంటాం మేము. కాబట్టి కొంచెం క్యాప్సికమ్ తెచ్చుకున్నాము, కర్రీ చేసుకున్నాము, అన్నం వండుకున్నాము, ఇది చేసుకుంటున్నాము. ఇట్లా కొంచెం ఇట్లా కూడా తింటే కొంచెం ఎనర్జీ ఉంటుంది, చాలా బెనిఫిట్ ఉంటుంది. కర్రీ అయితే మస్తు అయింది. నాన్ వెజ్ అయితే బాగుండేదని నేను అనుకునుండే, కానీ ఇక ఇట్లకించి కొంచెం ఇవి దొరకడమే కష్టం. కర్రీ బతావు మటన్ చూసిరుగా. కర్రీ ఇట్లా అయితే అయ్యింది, కొంచెం టైం పడుతుంది. ఆయనకి ఆ పూరానికి రాదు కుకింగ్. ఇక నేనే కుకింగ్. నాకు కర్రీస్ కానీ అన్నీ వస్తాయి, నాకు మల్టీ అన్నీ వస్తాయి అన్నమాట. కాబట్టి నేను ఇట్లా చేసిన. ఇగో ఇది వీళ్ళ జీవన విధానం. ఇక్కడ గింటలు పండవు కదా, సో వాళ్ళు ఇట్లా గొర్రెలని మేకలని వీటితో నడిపిస్తాడు. రెండు కుక్కలను కూడా పెట్టుకుని వెళ్ళి, ఎందుకంటే ఏమన్నా జంతువులు ఇట్లా వస్తే వాటిని అవి చూసి అరుస్తాయి. అక్కడ విలేజెస్ చూడరు ఎట్లుంటాయి. చిన్న చిన్న ఇల్లులు కొండల మీద. ఇక్కడ మసీద్లోనే స్కూల్. ఇక్కడ లోకల్ మార్కెట్ ఇది. చూడండి ఎట్లుంటాయి ఇలా మార్కెట్స్. మన దగ్గర దొరికేటివి అన్నీ ఇక్కడ దొరుకుతాయి. ఇక చిన్న చిన్న షాప్స్. ఏటీఎం కూడా ఉంది చూడండి. కొంచెం పెద్ద, ఇది మీకు చిన్నగా కనిపిస్తుండదు, చిన్న విలేజ్. వీళ్ళ లెక్క ప్రకారం ఇది ఒక సిటీ, వీళ్ళకి సిటీ ఇది. అవును, వీళ్ళకి సిటీ ఇది. ఫ్రూట్స్ అండ్ వెజిటబుల్ కూరగాయల మార్కెట్లు
థ్యాంక్ యూ భయ్యా. వాళ్ళు చూడు మా ఫోటో తీసుకొని నువ్వు కావాలంటే అంటారు. అందరు ఏముంటారు నెగిటివ్ వాళ్ళు. ఇట్లా క్యారీ చేయడానికి గుర్రాలు ఉండగా వీటి మీద తీసుకొని పోతుంటారు. ఒకప్పుడు గాడిదలు, ఇప్పుడు పొట్టి గుర్రాలు. సో ఈరోజు నైట్ ఉదంపూర్ అనే విలేజ్లో ఉన్నాం. ఉదంపూర్ విలేజ్లో ఒక గురుద్వార లాగిన. ఇక్కడ ఉండడానికి కొంచెం కష్టమన్నమాట. ఎవరైనా ప్లేస్ ఇవ్వడానికి ఆలోచిస్తారు, కానీ కొంచెం ఎక్కువ ఏం ఆలోచించలే. కానీ నార్మల్గా అన్ని ప్లేస్లలో ఎట్లా దొరుకుతుందో అట్లా దొరికిపోయింది ఈజీగా. సో ఇంకా ఏం ఎక్కువ చెప్పలేను, చాలా విషయాలు చెప్పాలని ఉంది. కానీ అవి నేను రేపు వీడియో చేసుకుంటా, అక్కడ లొకేషన్లు అవి చూపించుకుంటా నేను మిగతా విషయాలు అనేది చెప్తా. సో ఈ వీడియో లెంత్ చాలా టూ మచ్ అయిపోయింది. దీన్ని 2 పార్ట్లలాగా డివైడ్ చేస్తున్నా. సో ఈ వీడియో చూస్తుండండి. వ్యూస్ అనేది మరీ టూ మచ్గా అయిపోయినాయి, ఎందుకో తెలియదు కానీ చాలా టూ మచ్గా పడిపోయినాయి. అర్థమవుతలే యూట్యూబ్ ఏందో నాకు ఇంత కూడా అర్థమవుతలే. సో జస్ట్ ఇంట్రెస్ట్ ఉన్నది చూస్తే సరిపోతుంది. ఇంట్రెస్ట్ లేని దాని గురించి ఇక నాకు సంబంధం లేదు. చూస్తుండండి. థ్యాంక్ యూ సో మచ్.